누군가에게 행복을 전하기 위해 애를 써본 사람은 그 과정이 얼마나 섬세하고 구체적인지를 안다. 그 사람이 무엇을 바라보며 웃는지를 관찰하고 어떤 음악을 들으며 울적함을 씻어내는지 확인한다. 책을 읽을 때면 어느 구절에 몰입하고 또 어떤 문장에 감동하는지를 체크하며 어떤 음식을 먹을 때 눈이 휘둥그레지는지를 확인한다. 비가 오는 날이면 아침에 일어나 어떤 말을 가장 먼저 꺼내는지를 주시하고 해가 화창하게 떠오른 날이면 하루를 무엇으로 채우고 싶어 하는지를 기억한다. 그 사람의 일상을 헝크는 걱정은 무엇이 있는지를 묻고 그 걱정을 잠재우기 위해 무엇을 하는지를 고민한다. 함께 거리를 걸으며 어떤 고민이 있는지를 조심스레 물어보고 슬픈 영화를 보고 싶다는 말이 마음속에 울적한 무엇인가가 자리 잡았다는 뜻임을 읽어낸다. 유독 기분이 가라앉는 날이면 그 사람이 좋아할 만한 장소를 예약하고 타인과의 비교로 자신감을 잃을 때면 그 사람이 인식하지 못하는 장점에 대해 가르쳐준다. 목표를 이루지 못해 좌절한 그 사람에게 여전히 존재하는 수많은 가능성에 대해 일깨워주고 그동안 고생한 그 사람의 어깨를 토닥인다. 삶이 힘겨울 때면 사랑한다는 말을 진심 가득 담아 전해보고 때로는 아무 말 없이 따스한 포옹으로 깊은 위로를 전한다. 누군가에게 행복을 전하기 위해 애를 써본 사람은 그 과정이 얼마나 섬세하고 구체적인지를 안다. 가만히 떠올려 본다. 나는 누군가에게 그런 행복을 전해본 적이 있는가? 그리고 또 한 번 떠올려 본다. 나 자신에게는 그래 본 적이 있는가? 다른 누군가의 특별함을 쫓았던 때가 있었다. 저마다의 특별함을 지닌 친구들을 바라보며 그들과 같은 모습으로 세상에 서고 싶어 했던 어린 시절이 있었다. 그들은 각기 다른 모습의 특별함을 지니고 있었다. 한 친구는 축구를 무척 잘했고 한 친구는 찰랑이는 머릿결을 가지고 있었으며 한 친구는 멋진 중저음의 목소리를 가지고 있었다. 나는 그들을 닮아가기 위해 여러 노력을 기울였다. 축구를 잘하고 싶어 주말마다 연습을 했고 찰랑이는 머릿결을 갖고 싶어 미용실을 찾았다. 중저음의 목소리를 담고 싶어 방 안에서 혼자 목소리를 낮게 내보내기도 했다. 하지만 나는 끝내 그 친구들처럼 될 수 없었다. 축구 실력은 한참 모자랐고 머릿결 또한 친구와 같을 수 없었으며 또 다른 친구와 같은 목소리 또한 끝내 가질 수 없었다. 하지만 어른이 된 지금 그들의 특별한 모습들을 가지지 못했다는 사실이 슬퍼할 이유가 되지 않는다는 것을 안다. 축구가 그다지 필요 없는 나이가 되어서 찰랑이는 머릿결이 더 이상 매력적으로 보이지 않아서 아니면 중저음의 목소리가 더는 멋지게 느껴지지 않아서 그렇지 않다. 여전히 나는 축구를 잘하는 사람이 부럽고 찰랑이는 머릿결과 중저음의 목소리 또한 멋지다. 하지만 그와 다른 나의 모습 또한 충분히 사랑스러운 시선으로 바라볼 수 있다. 축구를 못하지만 우리 동네 뒷산을 한 번도 쉬지 않고 오를 수 있고
머릿결이 찰랑이진 않지만 내 마음에 드는 헤어를 5분 만에 만들 수 있으며 중저음의 목소리를 가지진 못했지만 목소리가 우렁차서 길 건너편에 있는 사람도 한 번에 돌아보게 할 수 있다. 특별함은 남들과 다른 나의 모습을 사랑할 줄 아는 마음가짐에서부터 비로소 찾아오는 것. 특별함을 쫓기보다 나의 다름을 특별한 시선으로 바라볼 줄 아는 마음. 그런 마음이야말로 나 자신을 특별하게 만드는 것이다. 삶을 걷다 보면 자꾸만 스스로를 의심하게 만드는 여러 잡음을 만나게 된다. 이유 없이 나를 헐뜯는 소리, 멋대로 나를 재단하는 눈빛, 악의적인 소문, 확신 섞인 오해 등등. 이러한 것들을 마주하고 언제나 평정심을 유지하는 것은 쉽지 않은 일이다. 내게도 그런 순간들이 적지 않게 찾아왔다. 나는 그때마다 적절히 마음을 다스렸을까? 돌이켜보면 그렇지 못한 때가 대부분이었다. 때로는 그런 잡음에 흔들리기도 하고 나를 공격하는 대상을 마음을 다해 미워하기도 했으니까. 그러나 이상하게도 그런 미움을 품을수록 나는 자꾸만 병들어가는 나의 마음을 발견하곤 했다. 그리고 그런 미움이 내 마음의 모난 부분을 만들어냈다는 사실을 알았을 때 내 자신에게 무척이나 미안한 감정이 들었다. 미움은 결코 나를 강하게 만들지 않는다. 오히려 미움은 독약과 같아서 그것을 품은 사람을 상하게 한다. 미움은 그렇게 공평한 모습으로 누군가의 마음에 머문다. 스스로 마음에 미움을 새겨넣어 자신을 괴롭게 만들 필요가 없다. 그런 잡음에 의해 모난 모습의 내가 될 필요 또한 없다. 마음에 미움을 두지 않는 것. 그것은 어쩌면 진정 강한 사람만이 가질 수 있는 마음가짐이 아닐까. 여러 사건을 겪을수록 뚜렷해지는 것들이 있다. 그것은 이유 없이 나를 헐뜯는 대상에겐 미움마저 지불할 필요가 없다는 것. 자신만의 시선으로 누군가를 재단하는 대상에게 맞춰 스스로를 잘라낼 필요 또한 없다는 것. 어쩌면 이유 없는 미움에 대처하는 가장 현명한 방법은 그 모든 잡음을 철저히 무시한 채 나만의 행복을 만들어가는 것이다. 내가 좋아하는 것을 찾아가고 나를 가슴 뛰게 하는 것들을 향하고 나를 사랑해주는 이들과 함께하며 구김없는 행복을 만나는 것이다. 자신을 공격하는 여러 말들에 마음 쓰지 않기를. 미움이 나를 흔들수록 나만의 행복을 더욱 짙게 만들어 가기를. 나만의 길 위에서 나만의 행복을 만들어가고 있는 사람이야말로 가장 굳건한 사람이라는 사실을 잊지 않기를. 그런 사람이 있습니다. 평소와 다른 나의 모습을 있는 그대로 받아들여 주던 사람. 나의 눈을 똑바로 바라보며 두서없는 이야기를 가만히 들어주던 사람. 서럽게 눈물 쏟아내던 나를 따스히 안아주던 사람. 타인의 아픔에 진심으로 귀 기울인다는 것은 분명 어려운 일입니다. 우리는 모두 각자의 아픔을 품고 살아가니까요. 자신의 삶을 지탱하는 것만으로도 버거운 세상이니까요.
그러나 어떤 사람은 누군가의 아픔을 진심으로 어루만집니다. 자신의 마음 안에 있는 아픔은 잠시 치워둔 채 상대의 아픔에 온전히 집중합니다. 그렇게 자신의 어느 한 순간을 타인을 위해 오롯이 선물합니다. 당신의 아픔을 꺼내놓고 집에 돌아가는 길, 마음속에 고마움이 가득 차오른다면 그 사람을 놓치지 마세요. 당신의 아픔을 나눠 가진 사람입니다. 무언가를 향해 긴 시간 마음을 쏟다 보면 그것만이 전부라 여겨진다. 그것은 사람일 수도 있고 꿈일 수도 있고 당장의 목표일 수도 있다. 하지만 살다 보면 마음을 쏟았던 것으로부터 고개를 돌려야만 하는 때를 만나게 된다. 그리고 그때가 되면 우리는 감당할 수 없는 슬픔에 빠져 스스로를 잃어버리곤 한다. 너무도 마음을 쏟았기에 내 삶 한가운데 너무도 깊숙이 들여놓았기에 그것을 삶에서 놓아주어야 하는 때가 오면 우리는 급기야 스스로를 쓸모없는 사람이라 믿어버리는 것이다. 내 삶에 더 이상 어떠한 희망도 존재하지 않은 것처럼 깊은 좌절에 빠지는 것이다. 만약 당신이 그런 깊은 상실감을 느끼고 있다면 당신은 전부를 바쳐 무언가를 향했던 사람이 분명하다. 마음을 다해 무언가를 향해 나아갔다는 사실이 나 자신을 갉아먹는다는 것은 너무도 슬픈 일이다. 긴 시간 스스로를 던져 무언가를 향했을 뿐인데 이토록 힘들어야 한다는 것이 야속하고 이제는 내가 무엇도 해낼 수 없을 것처럼 느껴지기도 한다. 심지어 나 자신의 존재마저 무의미한 것처럼 느껴지기도 한다. 하지만 그럼에도 결코 변하지 않는 하나의 사실이 존재한다. 내 마음을 가득 채운 그 어떤 것도 나 자신보다 더 중요하지 않다는 사실이다. 만약 전부를 던진 무언가로 인한 슬픔에서 벗어나는 단 하나의 방법이 존재한다면 그것은 그보다 중요한 것이 내 삶에 존재한다는 것을 아는 것이 아닐까. 그것이 다름 아닌 나 자신이라는 사실을 믿는 것이 아닐까. 세상 그 어떤 것도 나를 밀어낼 수는 없다. 전부를 바쳐 사랑했던 사람도 나 자신보다 중요하지 않고 젊음을 바쳐 도전했던 꿈도 나의 삶보다 소중하지 않다. 그 모든 것들을 향한 간절한 마음은 결국 내가 없었다면 존재하지 않았을 마음이다. 당신이 당신 자신을 잃지 않는다면 과거의 아픔을 밟고 지나간 자리에 스스로를 위한 마음을 천천히 심어간다면 분명 당신의 삶에는 새로운 행복이 피어날 것이다. 전부를 다하고 싶은 또 다른 무엇이 당신의 행복 위에 날아들 것이다. 고개를 돌려라. 내 삶에 날아드는 또 다른 즐거움을 받아들일 준비를 해라. 한 시절 당신의 전부라 여겼던 그것. 이제는 기억 저편으로 놓아줘야 하는 그것. 그것이 아니더라도 당신은 여전히 당신이다. 봐, 예쁘다. 그치? 정말 예쁘다. 서봐, 사진 찍어줄게. 사진 찍는 걸 좋아하지 않는다며 굳고 사양해도 그 사람은 아랑곳하지 않았다. 기어코 내 손을 잡아 끌어
벅찬 풍경 앞에 나를 세워두고 나서야 만족스럽다는 듯 휴대폰을 꺼내 들었다. 어정쩡하게 서 있는 나를 보고 키득키득 웃으며 연달아 몇 장을 찍었다. 나는 멀뚱히 선 채로 카메라가 아닌 어린아이처럼 행복해 보이는 그 사람을 응시했다. 여행이 끝나고 며칠이 지나자 그 사람은 내게 그 사진을 보내줬고 소중히 간직하라고 말했다. 사진을 보는 것만으로도 그때 그 순간이 내 안에서 되살아나는 듯 했다. 다소 멍청해 보이는 나의 모습이 아름다운 풍경과 잘 어울린다고 생각했다. 그 사람은 언제나 내게 간직해야 할 것들을 만들어주곤 했다. 서로를 향한 마음을 눌러 담은 쪽지를 주고받는 것을 좋아했으며 함께했던 시간을 간직하기 위해 자주 사진을 남겼다. 숲길을 함께 걷다가도 가만히 멈춰 풍경을 바라보았고 내게 자주 행복하냐고 물었으며 지금 함께하는 이 순간의 소중함에 관해 얘기했다. 그런 그 사람 덕분에 나는 불안함을 잊을 수 있었고 지금이 가져다주는 기적에 대해 알게 되었다. 이런 생각을 해본다. 어쩌면 우리는 사랑을 버거워하는 것이 아닌 떨쳐내야 할 추억을 쌓아가는 것을 버거워하는 것은 아닐까? 사람이 두려운 것이 아닌 마음에 새겨진 채 지워지지 않을 시간을 만들어가는 것이 두려운 게 아닐까? 하지만 추억을 거부한 채 자라나는 사랑은 존재하지 않기에 우리는 거침없이 추억을 새겨야 한다. 소중한 순간들을 간직하기 위해 노력하던 그 사람은 어쩌면 누구보다 진실하게 사랑을 마주했던 사람인지도 모른다. 모든 추억이 지켜지리라 생각하지 않는다. 다만 내가 배운 것은 지켜질 추억만을 만들고자 애쓴다면 우리는 삶에 무엇도 남기지 못한다는 것이다. 한때는 덩그러지 남겨진 그 시간을 후회했던 적이 있었다. 사랑을 잃고 홀로 남겨진 추억을 쓸모없는 것이라 여겼던 적이 있었다. 하지만 그 사람의 행복을 온전히 빌어줄 수 있을 만큼 꽤 괜찮아진 지금은 그 시절의 기억을 남겨준 그 사람에게 고맙다. 추억을 새기는 법을, 소중함을 그 모습 그대로 간직할 수 있는 용기를 가르쳐 주었기 때문에 이제 나는 행복을 앞에 두고 불안해하지 않을 수 있을 것 같다. 나는 사진 찍는 것을 좋아한다. 한때 나는 완벽한 사람이고 싶었다. 무엇이든 척척 해내서 사람들을 감탄하게 하고 싶었고 모두를 챙기면서도 스스로를 잃지 않을 수 있는 굳건한 사람이고 싶었다. 어떤 상황에서도 평정심을 잃지 않을 수 있는 사람이고 싶었고 감정 컨트롤에 능숙한 사람이고 싶었으며 넓은 마음으로 타인을 이해할 줄 아는 사람이고 싶었다. 만남을 두려워하지 않으면서도 이별을 어른스럽게 받아들일 수 있는 사람이고 싶었고 어떤 고난을 만나더라도 스스로를 향한 믿음을 잃지 않는 사람이고 싶었고 어떤 상황에서도 결코 무너지지 않을 수 있는 사람이고 싶었다. 하지만 세상을 겪으며 완벽과는 거리가 먼 나의 모습을 자주 발견하곤 했다. 때로는 실수를 저질러 사람들을 당황하게 했고 타인을 챙기느라 스스로를 내팽개쳤으며
자주 평정심을 잃었다. 때로는 감정 컨트롤에 능숙하지 못해 소중한 사람에게 걱정을 끼치기도 했고, 나와 다른 타인을 이해하지 못해 소중한 인연을 잃기도 했다. 이별 앞에 성숙하지 못한 모습을 보이기도 했고, 뜻하지 않은 고난에 자신감을 잃어가기도 했으며, 힘든 상황이면 자주 무너졌다. 그럴 때면 나는 완벽하지 못한 내 자신을 책망했고, 나 자신을 쓸모없는 사람이라 생각하기도 했다. 그 시절의 나는 정말 쓸모없는 사람이었던 걸까? 내가 원하는 모습으로 매 순간을 살아내지 못했다고 해서 스스로를 책망할 필요가 있었을까? 어쩌면 그때의 나는 진정 스스로를 사랑하는 방법을 알지 못했던 것인지도 모르겠다. 이제는 안다. 사람은 누구도 완벽할 수 없을 뿐더러 완벽하지 못한 모습을 마주한다 해도 스스로를 미워할 필요가 없다는 것을. 무작정 자신을 질책하는 것보다 먼저 자신의 부족함을 따스한 시선으로 바라봐 줄 줄 아는 것. 그것이야말로 건강하게 나를 성장시킬 수 있는 길이라는 것을. 자신이 좋은 사람이길 바라는 빛나는 마음이 스스로를 옥죄는 이유가 되어서는 안 된다는 것을. 돌이켜보면 나는 완벽한 것보다 완벽하지 않은 것들을 사랑했다. 아무것도 모른다는 표정으로 나를 바라보는 강아지의 순수한 눈망울을 사랑했고, 어른스러운 사람이 되겠다던 친구의 단단함 사이로 삐져나오는 서툰 표정을 사랑했고, 호기심 가득 머금은 채 세상을 향한 질문을 마구 뱉어내던 어느 아이의 천진난만한 미소를 사랑했다. 언제나 자신만만했던 그 사람의 가려진 뒤편에 세상을 향한 불안감 또한 존재한다는 것을 알았기에 곁에서 함께 걷고 싶었고, 언제나 밝게 웃었지만 슬픔을 마주한다는 것에는 누구보다 서툴다는 것을 알았기에 있는 힘껏 안아주고 싶었다. 슈퍼맨 같던 아버지도 뜻대로 되지 않은 세상 앞에 고개를 숙일 때가 있다는 것을 알았기에 아버지를 더욱 이해할 수 있었고, 어머니도 어머니가 처음이라는 사실을 알았을 때 비로소 내가 어머니를 위로할 수 있었다. 우리는 서로의 빈틈을 발견하면 그 안으로 비집고 들어가 서로를 품고 싶어진다. 그 틈을 채움으로써 기꺼이 서로의 일부가 되고 싶어진다. 마구 사랑하고 싶어진다. 완벽하지 않은 무언가를 향해 마음을 건네본 사람은 알 수 있다. 소중한 존재의 빈틈을 향해 한 세월을 내달려본 사람은 알 수 있다. 완벽하지 않아도 좋다. 완벽하지 않은 우리이기에, 완벽하지 않은 나이기에, 완벽하지 않은 그대이기에 충분히 사랑할 수 있다.